హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ లైవ్లీ పర్ఫెక్ట్. ఈరోజు నేను బేబీస్కి చాలా త్వరగా జలుబు దగ్గు తగ్గించే తులసి ఆయిల్ గురించి చెప్తానండి. ఇది చాలా త్వరగా వర్క్ అవుతుంది. ఇంకా చెప్పాలంటే ఓవర్ నైట్ మెడిసిన్ లాగా యూజ్ అవుతుంది. దీనికి కావాల్సినవి ఓన్లీ 2 ఇంగ్రీడియంట్స్ అండి. ఒకటి మస్టర్డ్ ఆయిల్ అండి, ఆవ నూనె లేదా కోకోనట్ ఆయిల్, కొబ్బరి నూనె కూడా తీసుకోవచ్చండి. నేను ఇక్కడ మస్టర్డ్ ఆయిల్ తీసుకుంటున్నాను. ఒకవేళ మీ దగ్గర మస్టర్డ్ ఆయిల్ కానీ లేకపోతే కోకోనట్ ఆయిల్ కూడా తీసుకోవచ్చు. ఇంకా సెకండ్ వచ్చేసి తులసి లీవ్స్ అండి. ఈ తులసి ఆకులు అనేటివి కోల్డ్ అండ్ కాఫ్కి చాలా బాగా వర్క్ అవుతుంది. ఫస్ట్ ఒక చిన్న ప్యాన్ తీసుకుంటున్నాను. ఇది స్టవ్ పైన లో ఫ్లేమ్లో పెట్టి ఇందులోకి 1/2 కప్పు ఆయిల్ యాడ్ చేద్దాం. ఇప్పుడు తులసి లీవ్స్ కూడా యాడ్ చేయాలి. ఇది ఒక 3 to 4 మినిట్స్ లో ఫ్లేమ్లోనే బాయిల్ చేస్తే చాలు, లేదా కలర్ అనేది డార్క్ బ్రౌన్లోకి వస్తే కూడా చాలు. ఇప్పుడు ఇది కలర్ చేంజ్ అయింది కదా, ఇప్పుడు ఫ్లేమ్ ఆఫ్ చేసి చల్లార్చాలి. అంటే కొంచెం వామ్గా ఉన్నప్పుడే బేబీస్కి అప్లై చేయాలండి. సో ఇది కొంచెం వేడి ఉన్నప్పుడే ఒక బౌల్లోకి తీసుకుందాం. ఇప్పుడు బేబీస్కి కోల్డ్కి కాఫ్కి చాలా ఎఫెక్టివ్గా వర్క్ అయ్యే ఈ తులసి ఆయిల్ రెడీ అయ్యిందండి. ఇది వామ్గా ఉన్నప్పుడే జస్ట్ బేబీ చెస్ట్ దగ్గర అండ్ పాదాలకి ఇంకా అరిచేతులకి ఒక 5 మినిట్స్ మసాజ్ చేయాలి. ఇలా కానీ అప్లై చేస్తే అండి ఓవర్ నైట్ జలుబు కానీ దగ్గు కానీ బేబీస్కి చాలా త్వరగా తగ్గిపోతుంది. తప్పకుండా ట్రై చేయండి. ఈ వీడియో మీకు నచ్చితే ప్లీజ్ వీడియోని లైక్ చేసి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.